好天時。嘿嘿嘿，我最愛下雨天了。你喜歡下雨天還是大晴天呢？ 𠊎係好朋友，一隻打筋斗，兩隻走相逐。哇哈哈，哇哈哈，節目就愛開始啦！ 天空啊，落雨哦！落雨天真的是太好玩了，呵呵呵。鞋子都是水了。咦，咦，咦，真好玩！咦呀，真好玩！天空啊，落雨。 細鳥。 啊？ 不要再唱了。一直落雨，有什麼好高興的？ 著啊。 啊，落雨天很好啊，可以玩水耶。 只有你一個人高興，落雨天，我就不能和按醬姐去露營了。 著啊，𠊎乜做毋得去走香草咧。 哼哼哼，露營和跑步都不好玩，落雨天最好玩了。 亂講亂講，好天時正好耍。 細鳥，你恁奇怪，大家就恁好好天時，正有你恁好落雨天。 對呀，我就是喜歡落雨天，怎麼樣？哼。 𠊎佮你出日頭。 落雨天好玩。 好天時好耍。 落雨天好玩。 好天時好耍。 停！莫吵咧！ 哼！哼，氣死我了！反正天空一直在落雨，最好永遠都不要出太陽。天空啊，落雨哦！ 啊，氣死我了！ 嘿，𠊎有一隻好辦法。 咕咕咕，世界最偉大个英雄，Super Chicken來咧！ 日頭恁大恁辣，恁希望係落雨天。 哦，雨恁大，恁希望係好天時。雞超人，快快來𢯭手！ 最勇敢个雞超人，天朝會完成佢个任務，終於个好天時。 𠊎恁好好天時。 送分你兜win。 𠊎愛落雨。做麼个還在該落雨啊？哼，拜託拜託，愛兜出日頭啊！拜託拜託啊！哼。 大姑，你到底有什麼好辦法？ 哦，等一下子，𠊎去提貨物。 發生了麼个事啊？ 按醬姐，剛剛我們碰到細鳥，細鳥說他喜歡落雨，希望永遠不要是出日頭。 哈！係講永遠就毋出日頭，𠊎兜就做毋得去露營咧。 是啊，氣死我了啦！ 天空啊，嘿嘿嘿。 唉， 嘿嘿，毋使驚咧，𠊎俚來做晴天人翁。 晴天人翁。 著啊著啊，有晴天人翁个𢯭手，天朝恁快就會出日頭哦。 啊，真實个？ 快快做，快點。準備手巾、索同乒乓球，用手巾同乒乓球包起來，䌈好。過來在手巾上畫笑面日頭。耶！晴天人翁做好咧！ 耶！ 過來呢？ 過來呢，打晴天人翁囥在厝門當，韶早就天朝會出日頭咧。 哦。青頭人翁，青頭人翁，發發出日頭啦！ 青頭人翁，青頭人翁，發發出日頭啊！ 嘿。好咧，𠊎俚先去爽，等下子就會烏陰天，上日就會出日頭咧！ 耶！太強咧，太強咧，出日頭咧！ 哼，什麼青頭人翁呢？嘿，看我的！嘿嘿嘿。好了。雨天娃娃，雨天娃娃，趕快落雨吧！ 咕咕咕，世界最偉大个英雄，Super Chicken來咧！ 日頭恁大恁辣，恁希望係落雨天。 哦，雨恁大，恁希望係好天時。雞超人，發發來𢯭手！ 雞超人來了！讓𠊎過！ 𠊎無愛落雨啦 ！𠊎無愛好天時！𠊎無愛好天時！𠊎無愛落雨天！𠊎無愛響雷公！ 哇，嘿，嘿，出日頭咧，出日頭咧！ 哦，青頭人翁又好。欸，你們看！ 這個烏頭人翁一定是小鳥掛的啦。 哎喲，毋過，𠊎俚有三個青頭人翁，烏頭人翁正有一個，當然係𠊎俚兜贏哦。 嘿。恁樣子，我們把帳篷拿到外面玩好嗎？ 好啊。 耶！ 哈哈哈！好天氣真的太棒了，可以露營囉。 慢點哦，慢點哦，大家做伴入來爽啊！ 好。 哇，好棒哦！ 欸，你兜有聽著麼个聲無？ 嘿，容易係落雨个聲咧。 啊，毋會啦，有落雨咧哦。 啊，叫娘娘。啊？ 啊？ 無落雨啊？哈？細鳥啊！ 哎喲！哎喲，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  細鳥，你真的很過分呢。 著啊！明明就已經係好天時咧，你還愛乜變落雨天，恁得人惱。 我就是喜歡落雨天咩。 你，你，你。 細鳥，你真係恁好落雨天咩？恁樣好咧，你先陪𠊎兜爽好天時个遊戲，等落雨天該兩時，𠊎兜正陪你爽落雨天个遊戲，好毋好？ 你們真的會陪我一起玩落雨天的遊戲嗎？ 會。 啊，好啊，那我先陪你們玩好天時的遊戲好了。 好天時也好， 落雨天也好， 大家一起玩最棒了。 雞同𠊎講。這下為大家報告這禮拜个天時預測。禮拜一